大人煩惱無錢，囡仔是歡喜過年。過年欲到啊，愛買真濟物件，萬項代誌攏愛開錢。為著欲協助這經濟困難的勞工會當好過年，勞動部今日公告勞工紓困貸款的申請條件，也欲提醒民眾是對明年1月初五到19會當去辦。毋過這時間只有15天爾爾，若總有需要的民眾就愛把握時間。這馬倚年底誠緊就欲過年囉，為著欲協助勞工朋友渡過經濟困難，勞動部拜一公告113年勞保紓困貸款的資訊，每一個人上濟會使貸款新台票10萬箍，目前年利率2.04%，貸款期間計共3年，頭6個月干焦還利息免還本金，第七個月才開始愛還利息佮本金。只要勞工朋友覺得他在經濟上面有需要，這樣這筆貸款來協助度過這個農曆年前難關的話，都可以跟土地銀行這邊來提出申請。勞保局表示，申請貸款有四項條件：第一，生活有困難；第二，參加勞工保險的年資愛滿15冬；第三，無欠勞保費和滯納金；第四，毋捌借過勞保紓困貸款，抑是捌借過，然後已經共貸款本金佮利息還掉的民眾。但是勞團表示，這濟民眾猶是干焦領基本工資的薪水爾爾，貸款只不過是一時的解決方法，猶是向望基本工資會當調懸。嘛是足濟人領基本工資嘛，哦，薪水無懸，啊啊過年的時陣，當然伊就較無遐好過，啊所以加減仔10萬箍，予咱勞工朋友較較歹過年的，會使借箍，會使借借這條錢出來先使用。現在是短短時間爾啦，啊你你長期來講，當然你愛共基本工資予懸啊。勞團認為，貸款還貸款借錢嘛是著還，呼籲企業有趁錢就應該愛和勞工分享經濟成果，提懸薪水，予員工會當好過年，才是較好的做法。記者盧尚如、張玉瑞台北報導。